Hello everyone, welcome to the channel Nerchuko. So friends, meeru gaani mana channel ni subscribe cheskokapothe subscribe cheskondi. Alage pakkana bell icon kuda click cheyandi. So ee video lo manam oka single link list ni teeskoni dani manam reverse order lo ela marchukovali ane dani gunchi discuss cheddam. Alage dani manam python lo kuda implement cheskundam. So, if you have any doubts related to this video, you can contact me on Instagram or Telegram channel. So, I will provide you links in the description. So, this is my single link list. So, we will mark the reverse order. So, we will mark the reverse order. So, we will mark the first node, last node, and last node, first node. So, we will last node. So last node lo next part em undi null undi kani reverse order lo marchinappudu manaku dannu address third node yokka address aithe avvali ante 300 avvali alage third node yokka address part 200 avvali ante ippudu manaku 400 undi kada so ala and mana first node lo next part ippudu manaku 200 undi kani reverse order lo marchukunte idi manaku last node aitadi so last node ante manaku next part em undali address part none undali so idi basically ga manaku reversing a single linked list. So, mana first node vachesi manaku last node aitadi and mana head vachesi mana last node ki point cheskuntam reverse cheskunnaka. So, meeku chupistam manaku reverse cheskunte ela untadani cheppesi. So, idi mana reversed linked list. So, meeru chudochu. So, mana first node vachesi 5 ante 400 address lo unna node and second node vachesi 300 address lo unna node. Third node emo initial ga second node undi kada adi and last node emo mana first node ante mundu first node undi kada and dannu ka next part kuda manamu null ki change chestunnam and mana head pointer mana last node ki point chestunnam so ila last node ki aithe dani manam point chestunnam so ippudu manam aa reversing ela cheyali anedi chuddam so idi mana basic code ela reversing cheyalani cheppesi and nenu ikkada 3 pointers aithe teeskunna previous current next so previous pointer entante mana previous node ni represent chestadi current pointer vachesi current node ni represent chestadi and next pointer vachesi next node ni represent chestadi so manaku first node lo unnam ante current equal to 100 ante mana first node daggara unnam manam at present so manamu current node 100 kabatti manaku previous ga em node ledu manaku mundu so em node ledu kabatti nenu previous value none ani cheppesi teeskunna so mana current value emo 100 previous emo none initial ga so idi mana code reversing a single linked list ki so ippudu mana ee code ni analyze cheskundam so next equal to current dot next so ippudu current value enta 100 so current dot next enta 200 so ippudu mana next value enta avutadi 200 avutadi and dan tarvata manaku next step em undi current dot next equal to previous undi so ikkada nenu ee current value ante current dot next value enduku teeskunnanante mana first node last node avutadi reversing cheskunnaka so manaki next part address lekapothe manamu mana second node ni visit cheyalemu so andukani cheppesi nenu store cheskunna next dantlo and next manaki current dot next equal to previous ante mana current node yokka next part vachese nenu previous ane pointer ki assign cheskuntunna so previous value enta manaku none so manaki adi none ayipindi అండ్ దాంతో నేను ప్రీవియస్ ఈక్వల్ టు కరెంట్ అని చెప్పేసి అప్డేట్ చేసుకున్నా సో ఇప్పుడు మన ప్రీవియస్ వాల్యూ వచ్చేసి 100 దాంతో నేను కరెంట్ వాల్యూని కూడా అప్డేట్ చేసుకుంటున్నా సో కరెంట్ వాల్యూని అప్డేట్ చేస్తున్నానంటే నేను నెక్స్ట్ నోడ్కి విజిట్ చేస్తున్నా సో ఇప్పుడు మన కరెంట్ వాల్యూ కూడా 200 సో మనం ఇక్కడ ఫస్ట్ నోడ్ అయితే రాసుకుందాం సో మన ఫస్ట్ నోడ్ లాస్ట్ నోడ్ అవుతుంది సో మన డేటా 3 అడ్రస్ ఏమో నన్ ఎందుకంటే లాస్ట్ నోడ్ అవుతుంది కదా సో ఇది మన లాస్ట్ నోడ్ రివర్సింగ్ చేసుకున్నాక లేకపోతే మన ఫస్ట్ నోడ్ ఇనిషియల్గా సో ఇప్పుడు మనకు కరెంట్ వాల్యూ 200 సో 200 కాబట్టి మన కండిషన్ ట్రూ వైల్ లూప్లో అండ్ నెక్స్ట్ ఈక్వల్ టు కరెంట్ డాట్ నెక్స్ట్ సో ఇప్పుడు మన నెక్స్ట్ వాల్యూ ఏమవుతుంది కరెంట్ డాట్ నెక్స్ట్ ఎంత 300 సో మన నెక్స్ట్ వాల్యూ ఇప్పుడు 300 అండ్ దాని తర్వాత మనకి కరెంట్ డాట్ నెక్స్ట్ ఈక్వల్ టు ప్రీవియస్ సో మనం ఈ సెకండ్ నోడ్ ఉంది కదా ఈ సెకండ్ నోడ్ యొక్క నెక్స్ట్ అడ్రస్ వచ్చేసి మన ఫస్ట్ నోడ్ యొక్క అడ్రస్ సో మనము కరెంట్ నోడ్ నెక్స్ట్ ఈక్వల్ టు ప్రీవియస్ అని చెప్పేసి తీసుకున్నాం సో మన ప్రీవియస్ వాల్యూ ఎంత 100 సో నేను కరెంట్ నోడ్లో నెక్స్ట్ వాల్యూ నేను 100 అని చెప్పేసి తీసుకుంటున్నా
ఇక్కడ మన సెకండ్ నోడ్ ఈస్ కనెక్టెడ్ టు ద ఫస్ట్ నోడ్. సో ఇక్కడ నేను నెక్స్ట్ వాల్యూని కూడా చేంజ్ చేస్తున్నా, 300 నుండి నేను 100కి చేంజ్ చేసుకున్నా. సో దాని తర్వాత మనం మన ప్రీవియస్ వాల్యూని అప్డేట్ చేసుకుందాం. ప్రీవియస్ ఈక్వల్ టు కరెంట్. సో ఇప్పుడు మన ప్రీవియస్ వాల్యూ వచ్చేసి 200, అంటే మన సెకండ్ నోడ్ దగ్గర ఉంటాం మనం అట్ ప్రజెంట్ ఈ పాయింట్ ఆఫ్ టైంలో. దాని తర్వాత కరెంట్ ఈక్వల్ టు నెక్స్ట్. సో మళ్ళీ మనం నెక్స్ట్ నోడ్కి వెళ్ళిపోదాం. సో నేను కరెంట్ వాల్యూని కూడా అప్డేట్ చేసుకుంటున్నా 300కి. సో మనకు మళ్ళీ ఇంకా సెకండ్ నోడ్ అయితే డ్రా చేసుకుందాం. సో మన సెకండ్ నోడ్లో వాల్యూ ఏమో 10, అడ్రస్ ఏమో 100. సో మనం అప్డేట్ చేసుకున్నాం కదా దీని అడ్రస్ని. సో 100. సో మనకు 100 అడ్రస్లో ఏదైనా నోడ్ ఉందా? సో ఉంది. సో ఉంది కాబట్టి దానికి నేను జాయిన్ చేసుకుంటా. సో కనెక్ట్ చేసుకుంటా. సో మన సెకండ్ నోడ్ యొక్క అడ్రస్ వచ్చేసి 200. సో ఇది మన లింక్ లిస్ట్. సో ఇంకా మనము వైల్ లూప్ని రన్ చేసుకుందాం. సో మనకు కరెంట్ వాల్యూ 300 కాబట్టి మన కండిషన్ ట్రూ. సో ట్రూ కాబట్టి ఇప్పుడు నేను నెక్స్ట్ వాల్యూని అయితే తీసుకుంటున్నా. సో నెక్స్ట్ ఈక్వల్ టు కరెంట్ డాట్ నెక్స్ట్. సో నెక్స్ట్ వాల్యూ వచ్చేసి ఇప్పుడు నాకు 400 అయింది. సో 400. సో నేను ఇప్పుడు ఆ కరెంట్ డాట్ నెక్స్ట్ ఈక్వల్ టు ప్రీవియస్. సో మన ప్రీవియస్ నోడ్కి నేను జాయిన్ చేస్తున్నా. సో మన ప్రీవియస్ నోడ్ ఎంత? 200. సో నేను మన 300 అడ్రస్లో ఉన్న నోడ్కి నెక్స్ట్ వాల్యూ నేను 200 తీసుకుంటున్నా. సో 200 తీసుకున్నానంటే దాని మీనింగ్ ఏంటిది? 200 అడ్రస్లో ఉన్న ఒక నోడ్ నేను నెక్స్ట్ నోడ్ లాగా నేను కన్సిడర్ చేసుకుంటున్నా. అండ్ దాని తర్వాత నేను ప్రీవియస్ నోడ్ని కూడా అప్డేట్ చేసుకున్నా, ప్రీవియస్ వాల్యూని. సో ప్రీవియస్ ఈక్వల్ టు 300 అండ్ కరెంట్ నోడ్ ఈక్వల్ టు 400. అంటే ఇప్పుడు మనం లాస్ట్ నోడ్ దగ్గర ఉన్నామని మీనింగ్. సో మన థర్డ్ నోడ్ని కూడా రాసుకుందాం. సో ఇది మన థర్డ్ నోడ్ ఇనీషియల్గా. సో వాల్యూ వచ్చేసి మనకు 19 అండ్ అడ్రస్ వచ్చేసి నెక్స్ట్ పార్ట్ వచ్చేసి 200. సో 200లో మనకి ఏముంది? సెకండ్ నోడ్ ఉంది. సో ఆ సెకండ్ నోడ్ని మనం ఇప్పుడు జాయిన్ చేద్దాం నెక్స్ట్ నోడ్ లాగా. సో ఇది మన నెక్స్ట్ నోడ్. సో దీని యొక్క అడ్రస్ వచ్చేసి 300. సో ఇప్పుడు మన నెక్స్ట్ వాల్యూ వచ్చేసి 400 అండ్ కరెంట్ వాల్యూ కూడా 400. సో ఇప్పుడు నేను మన నెక్స్ట్ వాల్యూని అయితే అప్డేట్ చేస్తున్నా. సో నెక్స్ట్ ఈక్వల్ టు కరెంట్ డాట్ నెక్స్ట్. సో కరెంట్ డాట్ నెక్స్ట్ ఎంత? నన్న. సో ఇప్పుడు మన నెక్స్ట్ వాల్యూ వచ్చేసి నన్న. అండ్ దాని తర్వాత కరెంట్ డాట్ నెక్స్ట్ ఈక్వల్ టు ప్రీవియస్. సో ఈ నోడ్ యొక్క నెక్స్ట్ వాల్యూ వచ్చేసి మన ప్రీవియస్ వాల్యూ. సో మన ప్రీవియస్ వాల్యూ ఎంత? 300. సో నేను 300 అడ్రస్ ఉన్న నోడ్కి నేను నెక్స్ట్ నోడ్ లాగా కన్సిడర్ చేస్తున్నా ఇక్కడ. సో మన ప్రీవియస్ వాల్యూ వచ్చేసి 300. దాని తర్వాత ప్రీవియస్ ఈక్వల్ టు కరెంట్. సో నేను ప్రీవియస్ వాల్యూ నేను కరెంట్ వాల్యూకి అప్డేట్ చేస్తున్నా. సో మన కరెంట్ వాల్యూ వచ్చేసి 400, ఎందుకంటే మనము ఈ నోడ్ దగ్గర ఉన్నాం కాబట్టి. అండ్ దాని తర్వాత మనకి కరెంట్ ఈక్వల్ టు నెక్స్ట్. సో మనకు నెక్స్ట్ వాల్యూ ఎంత? నన్ సో నేను కరెంట్ వాల్యూని నన్ కింద అప్డేట్ చేసుకుంటున్నా. సో మన కరెంట్ వాల్యూ ఇప్పుడు నన్. సో మళ్ళీ నేను వైల్ లూప్ రన్ చేస్తున్నప్పుడు నాకు అక్కడ కండిషన్ ఫెయిల్ అయిపోతుంది, వైల్ నన్. సో మనకు కండిషన్ ఫెయిల్ అయిపోతుంది కాబట్టి మనము ఆ వైల్ లూప్ని అయితే మనం ఇంకా ఎగ్జిక్యూట్ చేయం, ఎందుకంటే మనకు కండిషన్ ఫెయిల్ అయిపోయింది కాబట్టి. సో మనము ఈ లాస్ట్ స్టేట్మెంట్కి అయితే వస్తాం ఎగ్జిక్యూట్ చేసుకోవడానికి. సో దానికన్నా ముందు మన లాస్ట్ నోడ్ అయితే డ్రా చేసుకుందాం మనం. సో ఇది మన లాస్ట్ నోడ్ కదా, డేటా వచ్చేసి 5 అండ్ నెక్స్ట్ వాల్యూ వచ్చేసి ప్రీవియస్ నోడ్ యొక్క అడ్రస్. సో అది 300. సో నేను 300 అడ్రస్లో ఉన్న నోడ్కి జాయిన్ చేసుకున్నా. సో ఇది సపరేట్ చేసుకుందాం మనం ఇక్కడ. సో నెక్స్ట్ ఏం చేద్దామంటే లాస్ట్ స్టేట్మెంట్ ఎగ్జిక్యూట్ చేద్దాం. సెల్ఫ్ డాట్ హెడ్ ఈక్వల్ టు ప్రీవియస్. సో సెల్ఫ్ డాట్ హెడ్ అంటే ఏంటిది? మన పాయింటర్, అంటే మన స్టార్ట్ పాయింటర్ ఉంటుంది కదా, సో అది. సో ఇది మన సెల్ఫ్ డాట్ హెడ్. సో దీనికి నేను ప్రీవియస్ వాల్యూ ఇస్తున్నా. సో మన ప్రీవియస్ వాల్యూ ఎంత ఉంది? సో మనం వైల్ లూప్ని ఇటరేట్ చేసుకున్నప్పుడు అట్ ద ఎండ్ మనకు ప్రీవియస్ వాల్యూ 400 ఉంది. సో ప్రీవియస్ వాల్యూ 400 అంటే మన లాస్ట్ నోడ్ యొక్క అడ్రస్. సో మనం లాస్ట్ నోడ్ యొక్క అడ్రస్ని మనం స్టార్ట్ పాయింటర్ కింద తీసుకున్నాం, అంటే మన లాస్ట్ నోడ్ వచ్చేసి రివర్స్ చేసుకున్నాక అది మన ఫస్ట్ నోడ్ అయిపోయింది. సో ఇదే కదా రివర్సింగ్ సింగిల్ లింక్ లిస్ట్ అంటే. సో మన లాస్ట్ నోడ్ ఏమో ఫస్ట్ నోడ్ అవుతుంది, ఫస్ట్ నోడ్ ఏమో లాస్ట్ నోడ్ అవుతుంది. సో ఇక్కడ మీరు చూడొచ్చు మనం అంతా ప్రాసెస్ కూడా డిస్కస్ చేసుకున్నాం. సో మనకు ఈ ప్రాసెస్ ఎలా వర్క్ అవుతుందని. సో మనము ఒరిజినల్గా కంపేర్ చేద్దాం మనం చేసింది ఇంకా ఎగ్జాక్ట్ అవుట్కమ్. సో ఇది మన ఫస్ట్ నోడ్
400 అడ్రస్లో ఉంది. అండ్ ఇది మన సెకండ్ నోడ్, అడ్రస్ 300లో ఉంది. అండ్ ఇది మన థర్డ్ నోడ్, అండ్ అడ్రస్ 200లో తీసుకున్నాం, కరెక్టే. అండ్ ఇది మన లాస్ట్ నోడ్. అండ్ దాని యొక్క నెక్స్ట్ పార్ట్ వచ్చేసి మనకు నల్ల. సో మనం కరెక్ట్గానే మన సింగిల్ లింక్ లిస్ట్ని రివర్సింగ్ ఆర్డర్లో తీసుకున్నాం. సో నెక్స్ట్ ఏం చేద్దామంటే మనం దీన్ని పైథాన్లో ఇంప్లిమెంట్ చేద్దాం. సో ఇవన్నీ కూడా మనం ప్రీవియస్ వీడియోస్లో రాసుకున్న కోడే. సో ఇప్పుడు ఒక ఫంక్షన్ అయితే నేను క్రియేట్ చేసుకుంటా, డిఫైన్ రివర్స్ సెల్ఫ్ కాలన్. సో మనం ఎప్పుడైనా సరే బేస్ కేస్ తీసుకోవాలి. సో బేస్ కేస్ ఏంటంటే మన దగ్గర ఉన్న లింక్ లిస్ట్ ఎంటీయా కాదా అని చెప్పేసి. సో నేను బేస్ కేస్ తీసుకుంటున్నా, ఇఫ్ సెల్ఫ్ డాట్ హెడ్ ఈస్ నన్ కాలన్. సో ఒకవేళ మన దగ్గర ఉన్న లింక్ లిస్ట్ ఎంటీ అయితే ఇంకా మనం చేసేది ఏం లేదు. సో నేను డైరెక్ట్గా రిటర్న్ చేస్తున్నా రిటర్న్. ఒకవేళ మన దగ్గర లింక్ లిస్ట్ ఎంటీ కాదన్నప్పుడు మనం దాన్ని రివర్స్ ఆర్డర్లో తీసుకుందాం. సో ఫస్ట్ మనం ఏం చేస్తాం, మన కరెంట్ అడ్రస్ తీసుకుంటాం, అంటే మన అడ్రస్ ఆఫ్ ది ఫస్ట్ నోడ్ తీసుకుంటాం. సో అది ఇక్కడ మనకు 100. సో మనం తీసుకున్న ఎగ్జాంపుల్లో కరెంట్ ఈక్వల్ టు సెల్ఫ్ డాట్ హెడ్, ప్రీవియస్ ఈక్వల్ టు నన్, ఎందుకంటే మన ఫస్ట్ నోడ్ ముందు మనకు ఏ నోడ్ లేదు కాబట్టి. సో అందుకని చెప్పేసి నేను ప్రీవియస్ ఈక్వల్ టు నన్ అని తీసుకున్నా. సో ఒక వైల్ లూప్ అయితే రన్ చేస్తున్నా, వైల్ కరెంట్ కాలన్ నెక్స్ట్ ఈక్వల్స్ టు కరెంట్ డాట్ నెక్స్ట్. సో మనం నెక్స్ట్, ఎందుకంటే మన నెక్స్ట్ నోడ్ యొక్క అడ్రస్ని మనం ముందే స్టోర్ చేస్తున్నాం, ఎందుకంటే దీన్ని మనం రివర్స్ ఆర్డర్లో తీసుకున్నప్పుడు దీని యొక్క నెక్స్ట్ పార్ట్ అనేది మనకు చేంజ్ అవుతుంది. సో మనము ముందే నెక్స్ట్ వాల్యూ తీసుకోకుండా చేంజ్ చేసుకుంటే మనం నెక్స్ట్ నోడ్ని విజిట్ చేయలేము. సో అందుకని చెప్పి నేను ముందే తీసుకున్నా కరెంట్ డాట్ నెక్స్ట్ ఈక్వల్ టు ప్రీవియస్. సో దీని మీనింగ్ ఏంటిది, మనం రివర్సింగ్ చేస్తున్నప్పుడు మన ప్రీవియస్ నోడ్ నెక్స్ట్ నోడ్ అవుతుంది. సో మన ప్రీవియస్ నోడ్ నెక్స్ట్ నోడ్ అవుతుంది. సో ఇనిషియల్గా మన ఫస్ట్ నోడ్కి ప్రీవియస్ ఏం లేదు కాబట్టి నేను కరెంట్ డాట్ నెక్స్ట్ ఈక్వల్ టు నన్ అని తీసుకుంటున్నా, అండ్ ప్రీవియస్ ఈక్వల్ టు కరెంట్. సో వన్స్ మనం ప్రీవియస్ నోడ్ని నెక్స్ట్ నోడ్ లాగా తీసుకున్నాక మన ప్రీవియస్ నోడ్ని కరెంట్ నోడ్కి అప్డేట్ చేస్తున్నాం. సో ఎందుకు అప్డేట్ చేస్తున్నామంటే నెక్స్ట్ నోడ్కి ఈ ప్రీవియస్ నోడ్ రివర్సింగ్ కేసులో నెక్స్ట్ నోడ్ అవుతుంది కాబట్టి. సో ప్రీవియస్ ఈక్వల్ టు కరెంట్ తర్వాత మన నెక్స్ట్ స్టెప్ వచ్చేసి కరెంట్ ఈక్వల్ టు నెక్స్ట్. సో ఈ స్టెప్ ఏంటంటే మనం ఆల్రెడీ నెక్స్ట్ నోడ్ ఏంటిదో మనం ముందే కలెక్ట్ చేసుకున్నాం దాని యొక్క అడ్రస్ని బేస్ చేసుకొని. సో ఇప్పుడు ఆ అడ్రస్ని యూజ్ చేసుకొని నేను నెక్స్ట్ నోడ్కి విజిట్ చేస్తా అన్నట్టు. సో మన నెక్స్ట్ నోడ్కి విజిట్ చేసుకుంటున్నా కరెంట్ ఈక్వల్ టు నెక్స్ట్ అంటే. సో మన వైల్ లూప్ మొత్తం రన్ అయిపోయేసరికి మనం లాస్ట్ నోడ్ దాకా లాస్ట్ నోడ్ దగ్గర ఉంటాం. సో అదేమైనా ప్రీవియస్ వాల్యూ. సో లాస్ట్కి నేను ఏం చేసిన, సెల్ఫ్ డాట్ హెడ్ ఈక్వల్ టు ప్రీవియస్ అని చెప్పేసి రాసుకున్నా. సో దాని మీనింగ్ ఏంటంటే మన స్టార్ట్ పాయింటెడ్ ఆర్ హెడ్ పాయింటర్కి నేను లాస్ట్ నోడ్ యొక్క అడ్రస్ని ఇస్తున్నా. సో అది మీనింగ్. సో ఈ సెల్ అయితే రన్ చేద్దాం. సో మన లింక్ లిస్ట్ని ప్రింట్ చేద్దాం. సో ఇదైతే కామెంట్ పెడదాం, మనం కామెంట్లో ఉంచుకొని లింక్ లిస్ట్ డాట్ రివర్స్. సో ఈ సెల్ అయితే రన్ చేద్దాం. సో మనకు అవుట్పుట్ రావట్లేదు. సో చూద్దాం ఏమన్నా కోడ్ తప్పు రాసినామా అని. సో మనం ఇక్కడ కరెంట్ అని చెప్పేసి తీసుకున్నాం. సో అది జస్ట్ సియుఆర్ఆర్ఏ. సో మళ్ళీ రన్ చేసుకుందాం. సో ఫస్ట్ అయితే ఇది ఎగ్జిక్యూషన్ ఆపేసి ఈ సెల్ని రన్ చేద్దాం. సో ఈ సెల్ని మళ్ళీ మనం రన్ చేద్దాం. సో ఓకే, మనం ప్రింట్ చేసుకోలే కదా. సో లింక్ లిస్ట్ డాట్ ప్రింట్. సో మనకు ఫస్ట్ ప్రింట్ అయింది మన ఒరిజినల్ లింక్ లిస్ట్, అండ్ సెకండ్ ప్రింట్ అయింది మన రివర్స్ ఆర్డర్లో. సో మన ఒరిజినల్ ఆర్డర్ వచ్చేసి 941235. రివర్స్ ఆర్డర్లో మనకి ఏముంది 532149. సో మనం సక్సెస్ఫుల్గా ఒక లింక్ లిస్ట్ని రివర్స్ ఆర్డర్లో ఎలా ప్రింట్ చేసుకోవాలి అనేది తెలుసుకున్నాం. సో మీకు కానీ వీడియో నచ్చినట్టయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు ద ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్. కీప్ లెర్నింగ్.